కార్మికుల ఐక్యత, గ్రామ పంచాయతీ కార్మికులపై అధికారుల వేధింపులు, గ్రామ పంచాయతీ కార్మికులపై అధికారుల వేధింపులు, గ్రామ పంచాయతీ కార్మికులపై అధికారుల వేధింపులు, గ్రామ పంచాయతీ కార్మికులపై ప్రభుత్వం పోరాడదాం. జీవన 51 రద్దు చేసేంత వరకు పోరాడదాం. మల్టీపర్పస్ వర్కర్ విధానం రద్దు చేసేంత వరకు పోరాడదాం. గ్రామ పంచాయతీ కార్మికులకు 10 లక్షల ఎక్స్గ్రేషియా ఇచ్చేంత వరకు పోరాడదాం. గ్రామ పంచాయతీ కార్మికులకు 10 లక్షల ఎక్స్గ్రేషియా ఇప్పించేంత వరకు పోరాడదాం. గ్రామ పంచాయతీ కార్మికులకు ఎంత కార్డులు ఇచ్చేంత వరకు పోరాడదాం. గ్రామ పంచాయతీ కార్మికులకు గ్రాంట్ ద్వారా వేతనాలు బంగారు తెలంగాణ రాష్ట్రంలో గత 7 రోజులుగా గ్రామ పంచాయతీ కార్మికులు నిరవధిక సమ్మెలకు వెళ్ళడం జరిగింది. నెల క్రితం జూన్ 5న పంచాయతీరాజ్ కమిషనర్ గారికి మా వేతనాలు పెంచాలని, మా సమస్యలు పరిష్కరించాలని సమ్మె నోటీస్ ఇవ్వడం జరిగింది. సమ్మె నోటీస్ ఇచ్చి నెల రోజులు దాటినా ప్రభుత్వం నుంచి ఎలాంటి రెస్పాన్స్ లేకపోవడంతో జూలై 6 నుంచి నిరవధిక సమ్మెకు వెళ్ళడం జరిగింది. గ్రామ పంచాయతీ కార్మికులు గొంతమ్మ కోరికలేం కోరట్లేదు. కనీస వేతనాల జీవో ప్రకారం 19,000 వేతనం, అలాగే ఆ ఇచ్చే వేతనం ఏదైతే ఉందో పంచాయతీకి ఇచ్చే నిధుల నుంచి కాకుండా ప్రత్యేక గ్రాంట్ ద్వారా ఇవ్వాలని అడుగుతున్నాం. గ్రామ పంచాయతీ కార్మికుడు ఏదైనా ప్రమాదం జరిగి మరణిస్తే ఆ కుటుంబానికి రూపాయి కూడా అందడం లేదు. అలా కాకుండా గ్రామ పంచాయతీ కార్మికుడికి 10 లక్షల ప్రమాద బీమా సౌకర్యం కల్పించమని కోరుతున్నాం. అలాగే నిత్యం మురుగులో పనిచేస్తారు కాబట్టి అనారోగ్య సమస్యలు ఎక్కువ వస్తున్నాయి, కార్మికులు చచ్చిపోతున్నారు. వాళ్లకు ఒక 10 లక్షల వరకు కార్పొరేట్ స్థాయి హాస్పిటల్లో ఉచితంగా వైద్యం చేసుకునే విధంగా హెల్త్ కార్డులు ఇవ్వాలని కోరడం జరిగింది. మరి ప్రభుత్వం మేము కార్మికుల సంక్షేమం కోసం, మేము కార్మికుల దానికోసం పనిచేస్తున్నామని చెప్పుకునే ఈ ప్రభుత్వం గ్రామ పంచాయతీ కార్మికులు 7 రోజులుగా సమ్మె చేస్తుంటే ఈ సమ్మెను అణచివేయడానికి, ఈ సమ్మెను నిర్వీర్యం చేయడానికి కుట్రలు పన్నుతూ అధికారులతో, పంచాయతీ కార్యదర్శులతో, సర్పంచులతో బెదిరింపులకు పాల్పడుతున్నారు. అలాగే గ్రామాలలో పోటీ కార్మికులు పెట్టి పనిచేస్తామని చెప్తున్నారు. మేము ఇప్పటిదాకా గ్రామ పంచాయతీలో నీటి సరఫరా నిలిపివేయలేదు. మీరు గిట్లా పోటీ కార్మికులను పెట్టి గ్రామ పంచాయతీలలో పనిచేయించినట్టయితే మేము రేపడుతుంది నీటి పారుదలను కూడా పూర్తి స్థాయిలో పనిచేసి సమ్మెను మరింత ఉధృతం చేస్తామని చెప్పడం జరుగుతుంది. ఏడో రోజు జరుగుతుంది. మన రాష్ట్ర కమిటీ, జిల్లా కమిటీ పిలుపు మేరకు గ్రామ పంచాయతీ సిబ్బంది 7వ రోజు జరుగుతుంది. ఇక్కడ ఏంటిది సమ్మె చేయడం. ఈ అధికారులు వేధింపులకు గురి చేస్తున్నారు. కొంతమంది అధికారులు గురి చేస్తున్నారు. మాకు ఆరోగ్యశ్రీ కార్డు కావాలి, మాకు పర్మనెంట్ కావాలి. గ్రామ పంచాయతీ సఫాయి అన్నా, నువ్వు సిపాయి అన్నావు. అయ్యా కేసీఆర్, నువ్వే సిపాయి అన్నావు. మరి సిపాయి కనబడతలేడా నీకు? ఈ రోజు వరకు నీ కొడుకు మినిస్టర్ కేటీఆర్, మరి కేటీఆర్ గారు మా గ్రామ పంచాయతీ కార్మికులు బురదల, ఆనల, అరుపుల, ఎంతో పెద్ద మురికిల ఏది డంపింగ్ కావాలంటే ఎక్కడ పడితే అక్కడ కార్యదర్శులు ఏ పని పడితే ఆ పని, పంప్ ఆపరేటర్ని కానీ, మన ఎలక్ట్రీషియన్ కానీ, కారాబారులను పర్మనెంట్ చేయాలి. గ్రామ పంచాయతీ సిబ్బందిని ఎవరినైనా సరే, మరి పంప్ ఆపరేటర్ కావచ్చు, గ్రామ పంచాయతీ సిబ్బంది కావచ్చు. అయ్యా కేసీఆర్ గారు, మాకు నువ్వు అన్నీ ఆ రోళ్ళు చేస్తున్నట్టున్నావు, ఈ రోళ్ళు చేస్తున్నట్టున్నావు, ఆ నిధులు తెస్తున్నట్టున్నావు, ఈ నిధులు తెస్తున్నట్టున్నావు. నేను బంగారు తెలంగాణ అంటున్నావు. మరి బంగారం లెక్క మరి అపోజిట్ పార్టీకి చెప్తున్నావు. నేను బంగారం చెప్తున్నాను, నేను చర్చ వేదిక రారు అంటున్నావు. నువ్వు సవాల్ చేసుకుంటున్నావు. ఈ సఫాయి ఎక్కడ కనబడతలేడా? ఈ కార్మికుడు ఎక్కడ కనబడతలేడా నీకు?